ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ޝަރީއަތުގެ މަޖިލިސަކީ މި ކޯޓުގެ ނަންބަރު 22/HC-I-SH/3 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލިސް. މި މައްސަލަ ހުށަހަޅުއްވާފަ ވަނީ ޝުއައިބް މުޙައްމަދު ދީދީ، ހެލެނގެލި، ގާފު އަލިފު ކޮނޑޭ. މައްސަލަ ރައްދުވަނީ ނުވަތަ ދައުވާ ލިބޭ ފަރާތަކީ އިލެކްޝަންސް ކޮމިޝަން. މި މައްސަލަ ކުރިއަށް ގެންދެވެނީ އޮންލައިންކޮށް. އަޅުގަނޑުމެން ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. އަޅުގަނޑު މި މައްސަލައިގެ ރިޔާސަތު ބަލަހައްޓާ ފަނޑިޔާރެއްގެ ގޮތުން ޢަބްދުﷲ ޙަމީދު. ދެން ހިމެނިވަޑައިގަންނަވަނީ ފަނޑިޔާރު އަލްއުސްތާޛު ޢަބްދުއްރައޫފް އިބްރާހީމް އަދި ފަނޑިޔާރު އަލްއުސްތާޛާ ފާޠިމަތު ފަރުހީޒާ. މި މައްސަލަ އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭތީ ރެކޯޑަށް ޓަކާ، މި ދައުވާ ކުރައްވާ ފަރާތާ، ދައުވާ ކުރައްވާ ފަރާތް ތަމްސީލު ކުރައްވާ ފަރާތާ، ދައުވާ ރައްދުވާ ފަރާތް މި ތައާރަފެއް ދެއްވުން އެދެން. އޮންލައިން ކުރިއަށް ގެންދެވޭ މައްސަލަޔަކަށް ވާތީވެ، ރެކޯޑަށްޓަކާ ފުރަތަމަ ވާހަކަ ދައްކަވާ ބޭފުޅެއްގެ މާސްކު ނަންގަވާ ވާހަކަ ދެއްކެވުން އެދެން. އިނގޭތޯ؟ އެއަށްފަހު މާސްކު ތުރުކުރެއްވިޔަސް އެންމެ ރަނގަޅު. ކުރިއަށް ގެންދަ މި ހުށަހެޅި ފަރާތު. މި މިއުޓް ކުރެވިފައި އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް އަޑެއް ނީވޭ މައްސަލަ ހުށަހަޅުއްވާ ފަރާތުން ދައްކަވާ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. އަޑު ލިބޭތޯ މިހާރު؟ އާދެ، ލިބޭ އަޑު އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ކުރިއަށް ގެންދާނެ އެހެންވީމަ. އަޅުގަނޑަކީ މައްސަލަ ހުށަހެޅި ޝުޢައިބު މުޙައްމަދު ދީދީގެ ބަދަލުގަ މި ޝަރީއަތުގަ ތަމްސީލް އަޙްމަދު ސުލައިމާން، އައިޑީ ކާޑު ނަންބަރަކީ A010770. އާދެ، މި މައްސަލަޔަކީ 2021 އޭޕްރީލް 10 ވީ ހޮނިހިރު ދުވަހު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ގާފު އަލިފު ކޮނޑޭގަ ބެހެއްޓުނު ވޯޓު ފޮށީގެ ނަތީޖާޔާ ގުޅޭގޮތުން ހުށަހެޅުނު މައްސަލައެއް ކަމަށް. މިގޮތުން އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދު ނަންބަރު 20، 20. ސުލައިމާން މަޑުކޮށްލައްޗޭ. އަޅުގަނޑު ފުރަތަމަ މި ފުރުސަތު އެރުވީ ތައާރަފެއް ދެއްވުމަށް. އިނގޭތޯ؟ ތިއްބެވި ތަނާ އެކީގަ އެއަށްފަހު މި މައްސަލަ ހުށަހެޅުމަށް ފުރުސަތު އަރުވާނަން. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު މިހާރު މި ހުރީ ސެގަ ސިޓީ ލޯ ފާމުގަ. އާދެ. ދެން އެކީގަ އިންނެވީ ކޮން ބޭފުޅެއްތޯ؟ މުޙައްމަދު ނިޒާމް. އަޅުމެންނަށް އަނެއް އާދެ، އެހީތެރި ގޮތުގަ އަޅުގަނޑު މުޙައްމަދު ނިޒާމް މާސްކު. އާދެ. އާދެ. ރެކޯޑަށްޓަކާ ފަހުން އަނެއް މާސްކު ތުރުކުރެއްވިޔަސް އެންމެ ރަނގަޅު އިނގޭތޯ؟ އައިޑީ ކާޑު ނަންބަރު. އަޑު އިވޭތަ؟ އާދެ، އާދެ، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު މުޙައްމަދު ނިޒާމް، އައިޑީ ކާޑު ނަންބަރު A027686. މި މައްސަލާގަ ދައުވާ ކުރާ ފަރާތުގެ ބަދަލުގަ ވަޑައިގެންނެވި ބޭފުޅާގެ އެހީތެރި ގޮތުގަ އަޅުގަނޑު ދެމީހުން މިތިބީ ޕާޓްނަރސް ލޯ ފާމުގަ. އާދެ. އެންމެ ރަނގަޅު. އިލެކްޝަން ކޮމިޝަނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު އިސްމާއިލް ޙަބީބް ޢަބްދުއްރަޙީމް، އިލެކްޝަން ކޮމިޝަނުގެ ނާއިބް ރައީސް، އައިޑީ ކާޑު ނަންބަރަކީ A011100. އަޅުގަނޑު ނޫރުއްސަލާމް، އިލެކްޝަންސް ކޮމިޝަންގެ ވަކީލްގެ ހައިސިއްޔަތުން ބައިވެރިވަނީ. އަޅުގަނޑު މިވަގުތު މި މަސައްކަތް ކުރާ ލޯ ފާމުގަ. އަޅުގަނޑު ޝިޔާމާ މުޙައްމަދު، އިލެކްޝަންސް ކޮމިޝަންގެ ޑެޕިއުޓީ ޑިރެކްޓަރ. އަޅުގަނޑުގެ އައިޑީ ކާޑު ނަންބަރަކީ A075767. އަޅުގަނޑު މި އިނީ އިލެކްޝަންސް ކޮމިޝަންގެ މެއިން އޮފީހުގަ. އާދެ. އަޅުގަނޑުމެން މި މައްސަލަ މިއަދު ތާވަލްކޮށްފަ އޮތީ 10 ގަޑި 15އަށް އިނގޭތޯ؟ އެހެންނަމަވެސް އިލެކްޝަން ކޮމިޝަނުގެ ބޭފުޅުން އެހެން މައްސަލައެއްގަ މަޝްޣޫލުވެ އުޅުއްވާތީ އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ނުގެންދެވުނީ. އަޅުގަނޑުމެންނަށް ވިސްނިފަ އޮތް ގޮތުން ވެއްޖިއްޔާ ތިބޭފުޅުންގެ އިލެކްޝަން ކޮމިޝަނުގެ އެބައޮވޭ މި ވަކީލުންގެ ޕޫލެއް އަދި ބައިވެރިވެވަޑައިގަންނަވާ އެހެން ބޭފުޅުންގެ ވެސް. އެހެންވީމަ ދެ މައްސަލަ ވެސް އެކީގަ ގެންދެވިދާނެ ކަމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނާތީވެ މިގޮތަށް މި ކުރިއަށް ގެންދެވެނީ. އެހެންވީމަ އިލެކްޝަން ކޮމިޝަނުން ވެސް އެގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާ ދެއްވުން އެދެން އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އޮތް ވަގުތުގަ މި މައްސަލަތައް ނިންމާލާ ކަންތައް ކުރެވޭނީ އިލެކްޝަން ކޮމިޝަނުން ވެސް އެގޮތަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވައިގެން އެގޮތަށް ކުރިއަށް ގެންދެވިއްޔާ އިނގޭތޯ؟ ހަމަ ފުންނާބު އުސް އެކަށީގެންވާ ވަކީލުން އައްޔަން ކުރައްވާފަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިކަހަލަ މައްސަލަތަކެއްގަ ހަމަ ޖަވާބުދާރީވެލެއްވުމަށް. އެހެންވީމަ ދެ މައްސަލަ ވެސް އެކު އެކީ ގެންދެވިދާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރޭ. އެހެންވީމަ އެގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާދެއްވުން އެދެން އިނގޭތަ؟ އެހެންވީމަ އަނެއް ފަރާތުގެ މައުލޫމާތަކާ މި ދަންނަވާލީ މި ލަސްވެގެން ދިޔައީ ކީއްވެގެންކަން އިނގޭތަ؟ އެހެންވީމަ މައްސަލަ ހުށަހަޅުއްވާ ފަރާތުން ކުރިއަށް ގެންދަވާ. އަދި މައްސަލަ ހުށަހަޅާ ޝުއައިބު ފަރާތުން އަޅުގަނޑު ބަދަލު 010770. މި މައްސަލަޔަކީ 2021 އޭޕްރީލް 10 ވީ ހޮނިހިރު ދުވަހު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ގާފު އަލިފު ކޮނޑޭގަ ބެހެއްޓުނު ވޯޓު ފޮށީގެ ނަތީޖާއާ ގުޅޭގޮތުން ހުށަހެޅުނު މައްސަލައެއް ކަމަށް އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދު ނަންބަރު 2020/R6 ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބު ޤަވާއިދުގެ 40 ވަނަ މާއްދާގެ ނޫނާ ޚިލާފަށް ގާފު އަލިފު ކޮނޑޭގަ ބެހެއްޓިފާ ހުރި ވޯޓު ފޮށީގެ ވެރިޔާ އަމަލުކޮށްފާ ވާތީ، ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 65 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިންތިޚާބެއްގެ ރަސްމީ ނަތީޖާ އިޢުލާނުކޮށްފާ ވަނިކޮށް، އެ ސަރަހައްދެއްގެ އިންތިޚާބު ބާތިލުކޮށް، އަލުން އިންތިޚާބު ބާއްވާ ދިނުމަށް އެދި ހުށަހެޅިދާނެ މައްސަލައެއް ކަމާއި، ދެވަނަ ނުކުތާއެއް ގޮތުން ޞައްޙަ ވޯޓު ބާތިލު ވޯޓުގެ ގޮތުގަ އަދި ބާތިލު ވޯޓު ޞައްޙަ ވޯޓުގެ ގޮތުގަ ގުނާފާ ވާ ކަމަށް ތުހުމަތު ކުރެވޭތީ، ގާފު އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވޯޓު ފޮށި ނަންބަރު PT 6އަކާ، P7.7، P7.1 އަދި YT.10 ގާނޫނުގައިވާ ގޮތުގެ މަތީން އަލުން ގުނައިދިނުމަށް އެދި ހުށަހެޅިދާނެ ސަބަބެއް ކަމަށް. އެހެންކަމުން، އިލެކްޝަންސް ކޮމިޝަންއިން މިހާރު އިޢުލާނުކޮށްފައިވާ ގާފު އަލިފު ކޮނޑޭގެ ކައުންސިލްގެ ރައީސްގެ ނަތީޖާ، ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 65 ވަނަ މާއްދާގެ ހާޔަށް ރިޢާޔަތްކުރައްވާ، ބާތިލު ކޮށްދެއްވުން ނުވަތަ ގާފު އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވޯޓު ފޮށި ނަންބަރު PT 6އަކާ، P7.1 އަދި YT.10 ޤާނޫނުގައިވާ ގޮތުގެ މަތީން އަލުން ގުނައިދިނުމަށް ޙުކުމް ކޮށްދެއްވުމަށް އެދި ހުށަހަޅާ މައްސަލައެއް. އިއްޒަތްތެރި ފަނޑިޔާރު އިޒުނަ ދެއްވައިފިނަމަ އަޅުގަނޑު މީގެ ތަފްސީލެއް އަރުވަން ކަމަށް. އާދެ، ކުރިއަށް ގެންދަވާ ތަފްސީލް. މި ލިޔެކިޔުންތައް ވަނީ ދެފަރާތަށް ވެސް، އެފަރާތަށް ރައްދު ކުރެވިފަ އިނގޭތޯ އިލެކްޝަން ކޮމިޝަނަށް ވެސް. އެހެންވީމަ ޚުލާސާ ގޮތެއްގަ މި ދަންނަވާލިޔަސް އެންމެ ރަނގަޅު. އާދެ، މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު މި ޝުއައިބު އަޅުގަނޑުމެން ފަނޑިޔާރުން ބޭނުންވަނީ ފަރާތުން މިކަމާ ގުޅޭ ގޮތުން އިނގޭތޯ ފަނޑިޔާރުން ބޭނުން ވަނީ މި ތިން ވޯޓު ފޮށި ގުނަން ޖެހޭ ސަބަބުތައް އެ މުހިއްމުވާނެ. ކީއްވެގެންތޯ ގުނަން ޖެހޭ ނޫނިޔާ ބާތިލު ކުރަން ޖެހޭނެ. އެ ކަންތައްތަކަށް އިނގޭ ގޮތަށް ޚުލާސާ ގޮތެއްގަ ދަންނަވާލައިފިއްޔާ ރަނގަޅު. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު މި ޝުއައިބު މުހައްމަދު ދީދީ ފަރާތުން ތައްޔާރުކުރި ބަޔާން މިހާރު ވާނީ މިއަދު ހެނދުނު ވަގުތެއްގަ ތިޔަ ކޯޓަށް މެއިލް ކުރެވިފަ. އެހެންނަމަވެސް ޚުލާސާ ގޮތެއްގަ ދަންނަވާލަދޭނަން. އަޅުގަނޑު ވަރަށް ރަނގަޅު، އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުވާ ފޯމް ފުރަތަމަ އިނގޭތޯ، ދައުވާ ފޯމްގަ މި ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފުރަތަމަ ހުށަހަޅުއްވާފަ އެއްޗަކީ މި އިނގޭތޯ. އެހެންވީމަ އެކަން ސާފުކޮށްދެއްވާ މި. އާދެ، ދައުވާ ފޯމުގަ އަޅުގަނޑު ހުށަހަޅާފަ ވާނެ މައްސަލަ ބަލާއިރުގަ ވޯޓު ސަރަހައްދުގެ އިންތިޚާބުގެ ނަތީޖާއިން އެކަށީގެން ނުވާ އަސަރެއް ފޯރާފަ ވާކަމަށް ޝަރީއަތަށް ސާބިތުވެ އަދި އެކަމުގެ ސަބަބުން އިންތިޚާބުގެ ނަތީޖާއަށް ބަދަލު އަތުވެދާނެ ކަމަށާ، ޝަރީއަތުން ކަނޑައަޅައިފިނަމަ އެ ސަރަހައްދެއްގެ އިންތިޚާބު ބާތިލުކޮށް، އަލުން އިންތިޚާބު ބާއްވާން ވާނެކަން ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބުތަކާ ބެހޭ. ތި ވާހަކަތައް ތި ފެކްޓުގެ ވާހަކަތަކެއް އިނގޭތޯ. އެއާ ޚިލާފަށް މީގެ ހުރި ވާހަކަތައް މި ވޯޓު ފޮއްޓާ ގުޅިގެން ހުރި ކަންތައްތައް ވިދާޅުވެބަލަ އިނގޭތޯ. ގާނޫނީ ވާހަކަތައް ތި އެ ހުރި އެއްޗިތައް. ދެން ކީއްވެގެންކަން މި ތިން ވޯޓު ފޮށި ގުނަން ޖެހޭނެ އެކަންތައް އަޅުގަނޑުމެން ސާފުކުރަން ބޭނުންވަނީ. އާދެ، އަޅުގަނޑު ކުރިއަށް ގެންދާނަން އެހެންވީމަ. ގާފު އަލިފު ކޮނޑޭ ދާއިރާގެ ވޯޓުތައް ޞައްޙަ ވޯޓުތަކެއް ގޮތުގަ އަދި ބާތިލު ވޯޓުތައް ޞައްޙަ ވޯޓުތަކެއް ގުނަ އަލުން އެ ވޯޓު ފޮށިތައް ގުނައި ދިނުމަށް ގާފު އަލިފު އަތޮޅު ރައްޔިތުންގެ ވޯޓު ލުމަށް ހުޅުމާލޭގަ ބެހެއްޓުނު YT 10 ވޯޓު ފޮށީގެ ވޯޓުތައް ގުނަމުން ދިޔައިރު ޞައްޙަ ވޯޓުތަކެއް ބާތިލު ވޯޓުތަކެއް ގޮތުގަ އަދި ބާތިލު ވޯޓުތަކެއް ޞައްޙަ ވޯޓުތަކެއް ގޮތުގަ ގުނާފަ ވާތީއާއި، މި ވޯޓުތައް އަލުން ގުނައި ދިނުމަށް އެދި ޤައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ހުށަހެޅުމުން، ގާފު އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވަގުތީ ނަތީޖާ ދައްކާ ގޮތުން ޝަކުވާ ހުށަހެޅި ފަރާތަކީ އަމިއްލަ ގޮތުން ވާދަކޮށްގެން 129 ވޯޓާ އެކު އިންތިޚާބުގަ ދެވަނައަށް ދިޔަ ކެންޑިޑޭޓް ޝުއައިބު މުހައްމަދު ދީދީ ކަމަށް، 130 ވޯޓު ލިބިގެން އިންތިޚާބުން އެއްވަނައަށް ހޮވިފަ ވަނީ މޯލްޑިވިއަން ޑިމޮކްރެޓް ޕާޓީން ވާދަކޮށް އަޙްމަދު ޙަކީމް ކަމަށް ވެފަ. މި ދެފަރާތުގެ ދެމެދުގަ އެއް ވޯޓުގެ ފަރަގެއް ހުރެމެ، އެ މަޤާމަށް ލާފައިވާ ވޯޓުތަކުގެ ތެރޭގަ ބާތިލު ވޯޓުގެ ގޮތުގަ 15 ވޯޓު ލާފައިވާ ކަމަށް އިންތިޚާބުގެ ވަގުތީ ނަތީޖާއަށް ބެލުމުން އެނގޭ ކަމަށް، ޝަކުވާ ހުށަހެޅި ފަރާތުން ވޯޓު ފޮށިތަކުގައި ވާ ބާތިލު ވޯޓު ކަނޑައެޅި ގޮތާ މެދު ސުވާލު އުފައްދާފައިވާ ކަމަށް، ބާތިލު ވޯޓުގެ ސަބަބުން ނަތީޖާއަށް ބަދަލުވުމުގެ ފުރުސަތު އޮތުމުގެ ސަބަބުން އެކަމަކީ އިސްވެ ބަޔާންކުރެވުނު ގާފު އަލިފު ކޮނޑޭގެ ކައުންސިލްގެ ރައީސްގެ މަޤާމުގެ އިންތިޚާބުގެ ނަތީޖާއަށް ބަދަލު އައުމުގެ އިޙްތިމާލު އޮތްކަމެއް ކަމަށް ފެންނަން އޮތުމުން، ކާފް ކޮނޑޭގަ ބެހެއްޓުނު ނަންބަރު P7.1 ވޯޓު ފޮއްޓާއި، މާލޭގަ ދިރިއުޅޭ ގާފް އަތޮޅުގެ ރައްޔިތުން ވޯޓުލުމަށް ބެހެއްޓިފައިވާ PT6 ވޯޓު ފޮށީގެ ކައުންސިލްގެ ރައީސްގެ ބާތިލް ވޯޓުތައް ގުނުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ނިންމާފައިވާކަމަށް 21 އޭޕްރީލް 2021ގަ އެ ބިއުރޯގެ ހަތަރު މެމްބަރަކު ސޮއިކުރައްވާ ޖަވާބު ދެއްވާފައެވެ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ނުކުތާއަކީ، ޞައްޙަ ވޯޓު ބާތިލް ވޯޓު ގޮތުގަ އަދި ބާތިލް ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައިވާކަމަށް ބަޔާންވެދިޔަ ފަދައިން ކޮމްޕްލައިންސް ބިއުރޯއިން ހުށަހަޅާފައިވާ މައްސަލާގަ އެއް ވޯޓުގެ ތަފާތަކުން މައްސަލަ ހުށަހެޅި ފަރާތް ދެވަނާގަ އޮތްކަމަށް، ނަތީޖާއަށް ބަދަލު އައުމުގެ އިހުތިމާލު އޮތްކަމަށް ޤައުމީ ކޮމްޕްލައިންސް ބިއުރޯއިން ފާހަގަކޮށްފައިވީ ނަމަވެސް، އަލުން ގުނަން ނިންމާފައިވަނީ ހަމައެކަނި ބާތިލް ވޯޓު ކަމަށް އެ މައްސަލަ ހުށަހެޅި ފަރާތުން ފާހަގަކޮށްފައިވާ ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައިވާ ބާތިލް ވޯޓުތައް ހުރީ ހަމަ އެގޮތުގަ ކަމަށް، ހަމައެކަނި ބާތިލް ވޯޓުތައް ގުނުމުން ވެސް ނަތީޖާއަށް ބަދަލު އައިސްފައިވާކަމީ ވޯޓު ގުނުމުގަ މައްސަލަތަކެއް އުޅޭކަމަށް ހާމަވާ ކަމެއް ކަމަށް، އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ވޯޓު ފޮށި ކަނޑާ ވޯޓުތައް ގުނުމުގެ މަސައްކަތް ކުރުމުން އެ ވޯޓުތައް އިތުރަށް އޮޅުވާލުން ތަކަކަށް ފުރުސަތު ފަހިވާ ގޮތަށް ކަން ހިނގާފަ ވެދާނެ ކަމުގެ އިހުތިމާލު އޮތްކަމަށް، މި އެންމެހާ ކަންކަމަކީ އެއް ވޯޓެއްގެ ތަފާތެއްގެ ފަރަގު އޮތް ކެންޑިޑޭޓެއްގެ ޙައްޤު ގެއްލޭ ސަބަބަކަށް ވާތީ، ގާފް ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވޯޓު ފޮށީގެ ނަންބަރު PT6 އަދި P7.4 އަދި YT10 ޤާނޫނުގައިވާ ގޮތުގެ މަތިން އަލުން ގުނައިދިނުމަށް އެދި ހުށަހެޅިދާނެ ސަބަބެއްކަމަށް. މީ ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ނުކުތާއެއް. ދެން ހަމަ މީގެ ދެވަނަ ޕޮއިންޓަށް ޖެހިލާ ކަމުގަ ވާނަމަ، އިލެކްޝަންސް ކޮމިޝަނުން މިހާރު އިޢުލާނުކޮށްފައިވާ، އެ އިޢުލާނުގައިވާ ގޮތަށް، އެ އިޢުލާނުގައިވާ އަދަދުތަކާ އަދި ވޯޓު ގުނަމުންދިޔަ މަރުކަޒުގަ އިޢުލާނުކުރި އަދަދާ، އެ މަރުކަޒުގެ ބޭރުގަ ތަތްކޮށްފައިވާ އަދަދާ ދިމާނުވާކަން ފާހަގަކުރެވޭ. އެހެން މިކަހަލަ މައްސަލަތަކެއް ހުރުމާ އެކީގަ މީގެ ތެރޭގަ އަޅުމެން މި ފޯމުގަ ފާހަގަކޮށްފައިވާ ގޮތަށް ޤާނޫނު ނަންބަރުތަކާ ހަވާލުދީ ބަލާ ކަމުގަ ވާނަމަ، މި ދާއިރާގެ އިންތިޚާބު އަލުން ބޭއްވުމަށް އެދެވިދާނެ ކަމެއް ކަމަށް ފާހަގަކުރަން. ނިމުނީތޯ؟ ނޫން، ނޫން، އަދިވެސް އެބަހުރި. އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މި މައްސަލާގަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ގާފް ކޮނޑޭގަ ބެހެއްޓުނު P7.1 ވޯޓު ފޮށީގެ ވެރިޔާގެ އެންގެވުމުގެ މަތިން ދިޔައިރު އިންތިޚާބުގެ އޮބްޒާވަރުން، މޮނިޓަރުން އަދި މަންދޫބުން ބައިތިއްބާފަ ތިބީ ވޯޓު ގުނާ މޭޒަށްވުރެ މާ ދުރުގަ ކަމަށް ވާތީ، އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދު ނަންބަރު 2020R6 ލޯކަލް ކައުންސިލް އިންތިޚާބު ޤަވާއިދުގެ މާއްދާގަ، ޤަވާއިދުގެ 28 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެގެންވާ ފަދައިން ވޯޓު ގުނުމުގެ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމަށް މަރުކަޒުގެ ވެރިޔާ ހުރަސްއެޅުމުގެ ސަބަބުން ދައުވާ ކުރާ ފަރާތަށް އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދުގެ ނަންބަރު 2020R6 ލޯކަލް ކައުންސިލް އިންތިޚާބުތައް ގަވާއިދުގެ 28 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެގެންވާ ޙައްޤު ގެއްލިފައިވާ ކަމަށް، އަދި ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބާ ބެހޭ އާންމު ޤާނޫނުގެ 40 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެގެންވާ ފަދައިން އިންތިޚާބު ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމުގެ ފުރުސަތު ނުލިބޭ ކަމަށް، ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 41 ވަނަ މާއްދާގެ ރާގެ އެއްވަނަ ނަންބަރު ބަޔާންވެފައި އިންތިޚާބު މޮނިޓަރ މަންދޫބުން ބައިތިއްބާފަ ތިބީ ވޯޓު ގުނާ ތަނުގަ އެ މަސައްކަތް ހާމަކޮށް ފެންނާނެ ގޮތަކަށް ނޫންކަން ދައުވާ ކުރާ ފަރާތުން ފާހަގަކުރާ ކަމަށް، އެދުވަހުގެ އިންތިޚާބުގަ ގާފް ކޮނޑޭގަ ބެހެއްޓުނު P7.1ގަ ހަރަކާތްތެރި އޮބްޒާވަރުން، މޮނިޓަރުން އަދި މަންދޫބުންގެ ތެރެއިން މި މައްސަލައިގަ ހެކިބަސް ދީފައިވާ ފަރާތްތަކުގެ ހެކިބަހުން ސާބިތުވާކަން އެނގެން އޮންނަކަން. މީގެ އިތުރަށް ވެސް ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ، މި މައްސަލައިގަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ކާފް ކޮނޑޭގަ ބެހެއްޓުނު P7.1 ވޯޓު ފޮށީގެ ވެރިޔާ އަމަލުކޮށްފައި ވަނީ މިދެންނެވި ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް ލޯފަން މީހުންގެ ގޮތުގަ ސަލާމަތުން ތިބި ބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދީގެން އެ ފަރާތްތައް އަޅުގަނޑު ވާނެ ހިމަނާފަ. އެ ފަރާތްތަކަކީ ލޯފަން ފަރާތްތަކެއް ކަމަށް ބުނެ އެހީތެރިއެއް ގޮތުން އެހީތެރިއެއްގެ ބޭނުން ހިފުމުގެ ފުރުސަތު ވޯޓު އިސްވެރިޔާ ދެއްވާފަ ވާކަމާ، އެހެންނަމަވެސް އެ ފަރާތްތަކަކީ މިފަދަ ނުކުޅެދުންތެރިކަމެއް ހުރި ފަރާތްތަކެއް ނޫންކަމަށް، މީ އިލެކްޝަންސް ކޮމިޝަންގެ ގަވާއިދުގެ 2020R6 ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބު ޤަވާއިދުގެ 40 ވަނަ މާއްދާގެ ނޫނާއި، އިލެކްޝަންސް ކޮމިޝަންގެ ގަވާއިދުގެ ނަންބަރު 2020R48 ޤަވާއިދުގެ 30 މާއްދާގެ ނޫނާ، އަދި ޤާނޫނު ނަންބަރު 11/2008. ތަންކޮޅެއް ލަސްލަހުން ވާހަކަ ދެއްކެވިޔާ ރަނގަޅު. އިނގޭތޯ؟ ކެނޑި ކެނޑިގެން އަންނަނީ. ނޫނީ މައިކާ ތަންކޮޅެއް ގާތްވެގެން ވާހަކަ އިންތިޚާބުތަކާ ބެހޭ ޤާނޫނުގެ 40 ވަނަ މާއްދާގެ ހާޔާ ޚިލާފަށް ކާފް ކޮނޑޭގަ ބެހެއްޓުނު P7.1 ވޯޓު ފޮށީގެ ވެރިޔާ ކޮށްފައިވާ އަމަލެއް ކަމަށް. އެހެންކަމުން، މި ބަޔާނުގެ 2.1.1 އަދި 2.1.2ގަ ބަޔާންވެފައިވާ ކަންކަމަކީ، ޤާނޫނު ނަންބަރު 11/2008 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގައި ވާ ގޮތުގެ މަތިން އިންތިޚާބުގެ ރަސްމީ ނަތީޖާ އިޢުލާނުކޮށްފައި ވަނިކޮށް، އެ ޤާނޫނުގެ 64 ވަނަ މާއްދާގެ އާގެ 3 ވަނަ ނަންބަރުގަ ބަޔާންވެފައިވާ ގޮތުގެ މަތިން ޝަރީއަތަށް ހުށަހަޅާ މައްސަލައެއް ކަމަށް އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނު ނުވަތަ ޤަވާއިދުގެ ދަށުން ހަދާ ޤަވާއިދާއި ނުވަތަ އިންތިޚާބުތަކާ ބެހޭ މައްސަލަ ޤާނޫނާ ނުވަތަ އެ ޤާނޫނުގެ ދަށުން ހަދާފައިވާ ހަދާ ޤަވާއިދާ ޚިލާފަށް ޢަމަލުކުރުން ހިމެނިފައިވާނަމަ، ވޯޓުލާ ސަރަޙައްދުގެ އިންތިޚާބުގެ ނަތީޖާއަށް އެކަށީގެން ނުވާ އަސަރެއް ފޯރާފައިވާކަމަށް ޝަރީއަތަށް ސާބިތުވެ، އަދި އެކަމުގެ ސަބަބުން އިންތިޚާބުގެ ނަތީޖާއަށް ބަދަލު އަތުވެދާނެ ކަމަށް ޝަރީއަތުން ކަނޑައަޅައިފި އިންތިޚާބު ބާޠިލުކޮށް، އަލުން އިންތިޚާބު ބާއްވަން ވާނެކަން ޤާނޫނު ނަންބަރު 11/2006 އިންތިޚާބާ ބެހޭ އާންމު ޤާނޫނުގެ 65 ވަނަ މާއްދާގެ ހާއިން އެނގޭ ކަމަށް. މިދެންނެވި ޤާނޫނުގެ 65 ވަނަ މާއްދާގެ ހާގެ 3 ވަނަ ނަންބަރާއި ޚިލާފަށް، 10 އޭޕްރީލް 2021 ހޮނިހިރު ދުވަހު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ގާފް އަލިފް ކޮނޑޭގަ ބެހެއްޓުނު ވޯޓު ފޮށީގެ ވެރިޔާ ޢަމަލުކޮށްފައިވާ ކަމަށް. މި ޢަމަލުތަކީ ޤާނޫނު ނަންބަރު 11/2006 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 65 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިންތިޚާބެއްގެ ރަސްމީ ނަތީޖާ އިޢުލާނުކޮށްފައި ވަނިކޮށް، އެ ސަރަޙައްދެއްގެ އިންތިޚާބު ބާޠިލުކޮށް، އަލުން އިންތިޚާބު ބާއްވައި ދިނުމަށް އެދި ހުށަހެޅިދާނެ މައްސަލައެއްކަން ފާހަގަކުރަން. 2017 ވަނަ އަހަރު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ތާ މަޑިފުރީ ކައުންސިލްގެ އިންތިޚާބުގަ ވާދަކުރި ދެ ކެންޑިޑޭޓުންގެ ދެމެދު އެއް ވޯޓުގެ ތަފާތު އޮވެ، ނަތީޖާއަށް ބަދަލު އައުމުގެ އިޙްތިމާލު އޮތުމުން، އެ އިދާރާގެ އިންތިޚާބު އަލުން ބޭއްވުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ކަނޑައަޅާފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 26 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެފައިވަނީ، އިންތިޚާބުތަކާ އެކިއެކި މާއްދާތަކަށް ކުރިމަތިލުމުގެ، އެކިއެކި މަޤާމުތަކަށް ކުރިމަތިލުމުގެ ޙައްޤު މިފަދައިން ކަމަށް. އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 20 ވަނަ މާއްދާގަ ބަޔާންވެފައިވަނީ، ޤާނޫނުގެ ކުރިމަތީގަ އަދި އެމީހެއްގެ މައްޗަށް ޤާނޫނު ހިންގުމުގަ ކޮންމެ މީހަކީ ވެސް ހަމަހަމަވެގެންވާ މީހެކޭ. ހަމަ އަދި މި ޤާނޫނުގެ ރައްކާތެރިކަމާއި ޤާނޫނު ލިބިދޭ މަންފާތައް ހަމަހަމަކަމާއެކު ލިބުމަކީ ހަމަ ކޮންމެ މީހެއްގެ ވެސް ޙައްޤެކޭ. މިފަދައިން ކަމަށް. އެހެންކަމުން 2017 ވަނަ އަހަރު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ތާ މަޑިފުރީ ކައުންސިލްގެ އިންތިޚާބުގަ އިލެކްޝަންސް ކޮމިޝަންއިން ޢަމަލުކުރި ގޮތާއި، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު 2020ގެ ގާފް އަލިފް ކޮނޑޭ ކައުންސިލްގެ ރައީސް އިލެކްޝަންސްއިން ޢަމަލު ކުރި ގޮތް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 20 ވަނަ މާއްދާއާއި ޚިލާފު ކަމަށް ފާހަގަކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރު، އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދުގެ ނަންބަރު 2020R6 ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބު ޤަވާއިދުގެ 43 ވަނަ މާއްދާއާ ޚިލާފަށް، ޞައްޙަ ވޯޓު ބާޠިލު ވޯޓު ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފަ ވާކަމަށް ތުހުމަތު ކުރެވޭތީ، ގާފް އަލިފް ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވޯޓު ފޮށި ނަންބަރު PT 6އަކާ P7 އަދި YT 103 ޤާނޫނުގައިވާ ގޮތުގެ މަތިން އަލުން ގުނައިދިނުމަށް އެދި ހުށަހެޅިދާނެ ސަބަބެއްކަން، އަދި އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދުގެ ނަންބަރު 2020R6 ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގެ ޤަވާއިދުގެ 43 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެގެން ވަނީ، ތިރީގަ ބަޔާންވެފައިވާ ތެރެއިން ގޮތަކަށް އޮންނަ ކޮންމެ ވޯޓަކީ ބާޠިލު ވޯޓެކޭ. އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 36 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އިންތިޚާބަށް އިލެކްޝަންސް ކޮމިޝަނުން ތައްޔާރުކޮށްފައިވާ ވޯޓު ކަރުދާސް ނޫން ކަރުދާހެއްގަ ދީފައިވާ ވޯޓު އިސްތިފާ ވަރަށް ގިނަ ކަންކަން ފާހަގަކޮށްފައިވޭ. އެކަންކަމަށް އިރުގަ މި މައްސަލާގަ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ ގާފް އަލިފް ކޮނޑޭގަ ބެހެއްޓުނު P71 ވޯޓު ފޮށީގެ ވެރިޔާ ވޯޓު ގުނުމުގެ ކުރިން އިޢުލާނު ކުރެއްވީ އިލެކްޝަންސް ކޮމިޝަންއިން ފޮނުއްވާފަ ވަނީ 25 ގަނޑުގެ އަށް ވޯޓު ކައުންޓަ ފައިޓު ކަމަށާއި، މިގޮތުން ވޯޓު ކަރުދާހުގެ ޖުމްލަ އަދަދަކީ 210 ގަނޑު ކަމާއި، އެއީ 25 ގަނޑުގެ އަށް ކައުންޓަ ފައިލާއި، ޖުމްލަ 200 ގަނޑު ކަމާއި، ވަކިން އިތުރު 10 ގަނޑު ކަމާއި، އެހެންކަމަށް ވާނަމަ، މިދެންނެވި އަށް ކައުންޓަ ފައިލް ފޮތް ހުންނަން ޖެހޭނީ ޤާނޫނު ނަންބަރު 11/2006 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 30 މާއްދާގެ ހާގަ ބަޔާންވެފައިވާ ފަދައިން ކަމާ، އަދި ވަކިން ފޮނުވާފައިވާ 10 ވޯޓު ކަރުދާސް އޮންނަން ވާނީ މިދެންނެވި އަށް ކައުންޓަ ފައިލްގައިވާ ވޯޓު ކަރުދާސްތަކާއި އެއްގޮތަށް ކަމާ، އެހެން ނަމަވެސް، 10 އޭޕްރީލް 2021 ވީ ހޮނިހިރު ދުވަހު ބޭއްވުނު ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުގަ ގާފް އަލިފް ކޮނޑޭގަ ބެހެއްޓުނު ވޯޓު ތައްގަނޑު ނުޖަހާ އޮތް 27 ވޯޓު ކަރުދާސް އޮތްކަމާ، ނަމަވެސް މިދެންނެވި 27 ވޯޓު ފިޔަވާ ދެން ހުރި ހުރިހާ ވޯޓު ކަރުދާސްތަކެއްގަ ވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ ތައްގަނޑު ޖަހާފަ ކަމާ، މިކަމުން ދޭހަވަނީ ޤާނޫނު ނަންބަރު 11/2006 ތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 36 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެފައިވާ ފަދައިން، ވޯޓު ކަރުދާސް ފޮތެއްގެ ސިފައިގަ ޗާޕުކޮށްފަ ނުވާ ކަމަށް، ސަބަބަކީ އެއްގޮތަކަށް އެއްތަނަކުން އެއްފަހަރާ ޗާޕުކުރާ ފޮތެއްގަ ކައުންޓަ ފައިލްގަ ތަފާތު ވޯޓު ކަރުދާސް ހުރުމަކީ ހަމަވިސްނުމުން ވިސްނާއިރު، ޤަބޫލު ކުރެވޭ ކަމެއް ނޫން ކަމަށް، މިދެންނެވި 27 ވޯޓު ކަރުދާހުގަ އިލެކްޝަންސް ކޮމިޝަންގެ ތައްގަނޑު ޖަހާފަ ނެތުމުން ދޭހަވަނީ މިއީ ޤާނޫނު 2006 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 36 ވަނަ މާއްދާގެ ހާގަ ބަޔާންވެގެންވާ ފަދައިން ތައްޔާރު ކުރެވިފައިވާ ކައުންޓަ ފައިލްތަކެއް ނޫން ކަމަށް، ނުވަތަ މިދެންނެވި 27 ވޯޓު ކަރުދާހަކީ އިލެކްޝަންސް ކޮމިޝަންއިން ފޮނުވާފައިވާ ވޯޓު ކަރުދާސްތަކެއް ނޫން ކަމަށް. އެހެންކަމުން މިއީ އިލެކްޝަންސް ކޮމިޝަންގެ ޤަވާއިދު ނަންބަރު 2020R6 ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބު ޤަވާއިދުގެ 43 ވަނަ މާއްދާގެ ހާޔާއި، ޤާނޫނު ނަންބަރު 11/2006 އިންތިޚާބުތަކާ ބެހޭ އާންމު ޤާނޫނުގެ 36 ވަނަ މާއްދާގެ ހާ، އަދި މިދެންނެވި ޤާނޫނުގެ 50 ވަނަ މާއްދާގެ ހާޔާ ޚިލާފަށް ކޮށްފައިވާ. މީގެ އިތުރުން، 10 އޭޕްރީލް 2021 ވީ ހޮނިހިރު ދުވަހު ބޭއްވުނު ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ ގުޅިގެން ދައުވާކުރާ ފަރާތް ފަސް ފޯމަކުން މާލޭގަ ބެހެއްޓުނު ނަންބަރު ޕީޓީ 6 ވޯޓު ފޮށީގެ ކާފް ކޮނޑޭ ދާއިރާގެ ވޯޓުތައް ގުނަމުން ދިޔައިރު، ޞައްޙަ ވޯޓުތައް ބާޠިލު ވޯޓުތަކެއް ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓުތަކެއް ގޮތުގަ ގުނާފަ ވާތީ، އަލުން އެ ވޯޓު ފޮށި ގުނައި ދިނުމަށާ، ގާފު އަލިފު އަތޮޅު ރައްޔިތުން ވޯޓުލުމަށް ހުޅުމާލޭގަ ބެހެއްޓުނު ނަންބަރު ވައިޓީ 10 ވޯޓު ފޮށީގެ ވޯޓުތައް ގުނަމުން ދިޔައިރު، ޞައްޙަ ވޯޓުތަކެއް ބާޠިލު ވޯޓުތަކެއް ގޮތުގަ އަދި ބާޠިލު ވޯޓުތަކެއް ޞައްޙަ ވޯޓުތަކެއް ގުނާފަ ވާކަމަށް ބުނެ، ވޯޓު ފޮށި ނަންބަރު ޕީޓީ 6 އަދި P71 އަދި ވައިޓީ 13އަށް ލާފައިވާ ވޯޓުތައް އަލުން ގުނައިދިނުމަށް އެދި، ޤައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ހުށަހެޅުމުން، ގާފް އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސް ވަގުތީ ނަތީޖާ ދައްކާ ގޮތުން ޝަކުވާ ހުށަހެޅި ފަރާތަކީ އަމިއްލަ ގޮތުން ވާދަކޮށްގެން 129 ވޯޓާ އެކު، އިންތިޚާބުގަ ދެވަނައަށް ދިޔަ ކެންޑިޑޭޓް ޝުޢައިބު މުޙައްމަދު ދީދީ ކަމާ، 130 ވޯޓު ލިބިގެން އިންތިޚާބުން އެއްވަނައަށް ހޮވިފަ ވަނީ މޯލްޑިވިއަން ޑިމޮކްރެޓް ޕާޓީން ވާދަކުރި ކެންޑިޑޭޓް އަޙްމަދު ޢަބްދުލް ޙަކީމް ކަމަށް ވެފަ، މި ދެފަރާތުގެ ދެމެދު ފަރަގެއް ހުރެމެ، އެމަޤާމަށް ލާފައިވާ ވޯޓުތަކުގެ ތެރޭގަ ބާޠިލު ވޯޓެއް ގޮތުގަ 15 ވޯޓު ލާފައިވާކަން އިންތިޚާބުގެ ވަގުތީ ނަތީޖާއަށް ބެލުމުން އެނގޭ ކަމަށް، ޝަކުވާ ހުށަހެޅި ފަރާތުން ވޯޓު ފޮށިތަކުގައިވާ ބާޠިލު ވޯޓު ކަނޑައެޅި ގޮތާ މެދު ސުވާލު އުފައްދާފައި ވާކަމަށް، ބާޠިލު ވޯޓުގެ ސަބަބުން ނަތީޖާއަށް ބަދަލު އައުމުގެ ފުރުޞަތު އޮތުމުގެ ސަބަބުން، އެކަމަކީ އިސްވެ ބަޔާންކުރެވުނު ގާފް އަލިފު ކޮނޑޭގެ ކައުންސިލްގެ ރައީސްގެ މަޤާމުގެ އިންތިޚާބުގެ ނަތީޖާއަށް ބަދަލު އައުމުގެ އިޙްތިމާލު އޮތް ކަމެއް ކަމަށް ފެންނަން އޮތުމުން، ގާފް އަލިފު ކޮނޑޭގަ ބެހެއްޓުނު ނަންބަރު P71 ވޯޓު ފޮށްޓަށް މާލޭގަ ދިރިއުޅޭ ގާފް އަލިފު އަތޮޅު ރައްޔިތުން ވޯޓުލުމަށް ބެހެއްޓިފައިވާ ނަންބަރު ޕީޓީ 6 ވޯޓު ފޮށީގެ ކައުންސިލް ރައީސްގެ ބާޠިލު ވޯޓުތައް ގުނުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ނިންމާފައި ވާކަމަށް 21 އޭޕްރީލް 2021ގަ އެ ބިއުރޯގެ ހަތަރު މެމްބަރަކު ސޮއިކުރައްވާ ޖަވާބު ދެއްވާފައި ވާކަމަށް، ޞައްޙަ ވޯޓު ބާޠިލު ވޯޓު ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައި ވާކަމަށް ބަޔާންވެދިޔަ ފަދައިން، ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން ހުށަހަޅާފައި މައްސަލާގަ އެއް ވޯޓުގެ ތަފާތަކުން މައްސަލަ ހުށަހެޅި ފަރާތް ދެވަނާގަ އޮތްކަމަށް ނަތީޖާއަށް ބަދަލުވުމުގެ އިޙްތިމާލު އޮތްކަމަށް ޤައުމީ ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން ފާހަގަކޮށްފައިވީ ނަމަވެސް، އަލުން ގުނަން ނިންމާފައި ވަނީ ހަމައެކަނި ބާޠިލު ވޯޓު ކަމަށް މައްސަލަ ހުށަހެޅި ފަރާތުން ފާހަގަކޮށްފައިވާ ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައިވާ ބާޠިލު ވޯޓުތައް ހުރީ ހަމަ އެގޮތަށް ކަމަށް، ހަމައެކަނި ބާޠިލު ވޯޓުތައް ގުނުމުން ވެސް ނަތީޖާއަށް ބަދަލު އައިސްފައި ވާކަމީ ވޯޓު ގުނުމުގަ މައްސަލަތަކެއް އުޅޭ ކަމަށް ހާމަވާ ކަމެއްކަން ފާހަގަކުރަން. އާދެ، މީގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ މުހިންމު ނުކުތާއަކީ، އިސްލާމީ ފިޤުހީ ޤާޢިދާއެއް ކަމުގައިވާ اليقين لا يزول بالشكގެ ސަބަބުން، ޔަޤީންކަން ނެތިގެން ނުދޭ. މި ޤަވާޢިދުގަ ބަޔާންކުރެވިފައިވާ ފަދައިން ޔަޤީންކަމާ އެކު ކަމެއް ހާމަވެފައި ވާއިރު، ނުވަތަ އެސްޓެބްލިޝް ވެފައި ވާއިރު، ޝައްކު ކުރެވޭ ކަމެއްގެ ސަބަބުން ކުރިން ޔަޤީން ކުރެވިފައިވާ ޙާލަތު ބަދަލު ނުކުރެވޭނެ ކަމަށް މި މައްސަލާގަ ޤައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ނަންބަރު 173/2020/NECB/LCE WDCE ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު 2020 ޝަކުވާ މައްސަލައިގެ ޖަވާބުގަ ޞައްޙަ ވޯޓު ބާޠިލު ވޯޓު ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައި ވާކަމަށް އެއްބަސްވެފައި ވީ ނަމަވެސް، ހަމައެކަނި ބާޠިލު ވޯޓުތައް ގުނުމުން ޞައްޙަ ވޯޓުތައް ހަމަ އެގޮތުގަ ހުރެމެ، އެ ވޯޓުތައް ނުގުނުމުން ދަޢުވާކުރާ ފަރާތަށް ފާހަގަކުރެވުނު ކަމުގެ މައްޗަށް އުފެދުނު ޝައްކު ޔަޤީންވެގެން ނުދާކަން. އިއްޒަތްތެރި މިކަންކަން މިހެން، އިއްޒަތްތެރި ފަނޑިޔާރު މިކަންކަން މިހެން ހުރުމާ އެކު ދަޢުވާ ފަރާތުން އެދެނީ 2021 އޭޕްރީލް 10ގަ ބޭއްވި ގާފް އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ އިންތިޚާބުގަ އިޝާރާތް ކުރެވިފައިވާ ޤާނޫނުތަކާ ޤަވާޢިދުތަކާ ޚިލާފަށް ގާފް އަލިފު ކޮނޑޭގަ ބެހެއްޓިފައި ހުރި ވޯޓު ފޮށީގެ ވެރިޔާ ޢަމަލުކޮށްފަ އޮތުމާ ގާފް އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސް އިންތިޚާބުގަ އެއް ވޯޓުގެ ތަފާތަކުން ޝުޢައިބު މުޙައްމަދު ދީދީ ދެވަނާގަ އޮތް އޮތުމީ އިންތިޚާބުގެ ނަތީޖާއަށް ބަދަލު އައުމުގެ އިޙްތިމާލު އޮތް ކަމެއް ކަމަށް ފެންނަ ކަމަށް ޤައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން ވިދާޅުވެފަ ވާތީއާއި، މި އިންތިޚާބުގަ ޞައްޙަ ވޯޓު ބާޠިލު ވޯޓު ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފަ ވާކަން ޤައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ނަންބަރު، ކުރިން ދެންނެވި ނަންބަރުން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބުގަ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު 2020ގެ ޝަކުވާ މައްސަލައިގެ ޖަވާބުން ހާމަވުމާ، މިހާރު އިޢުލާނުކޮށްފައިވާ ރަސްމީ ނަތީޖާއަށް ބަދަލު އައުމުގެ އިޙްތިމާލު އޮތުމުން، 2021 އޭޕްރީލް 10ގަ ބޭއްވި ގާފް އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ އިންތިޚާބު ބާޠިލު ކޮށްދެއްވާ، އަލުން އެ ފޮށީގެ އިންތިޚާބު ބޭއްވުމަށް އިލެކްޝަންސް ކޮމިޝަންގެ މައްޗަށް އަމުރު ކޮށްދެއްވުން ނުވަތަ އިޝާރާތް ކުރެވިފައިވާ ޤާނޫނުތަކާ ޤަވާޢިދުތަކާ ޚިލާފަށް ޞައްޙަ ވޯޓު ބާޠިލު ވޯޓު ގޮތުގަ އަދި ބާޠިލު ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފައި ވާކަމުގެ އިޙްތިމާލު އޮތުމުން، ގާފް އަލިފު ކޮނޑޭ ކައުންސިލްގެ ރައީސްގެ ވޯޓު ފޮށީގެ ނަންބަރު ޕީޓީ 6، P71، ވައިޓީ 10 ޤާނޫނުގައި ވާ ގޮތުގެ މަތިން އަލުން ގުނައިދިނުމަށް ޙުކުމް ކޮށްދެއްވުން. މީގެ އިތުރަށް އިއްޒަތްތެރި ފަނޑިޔާރު ފާހަގަކޮށްލަން ބޭނުން މުހިންމު ނުކުތާއެއް މިކަމުގަ މިހާރު ލޯކަލް ކައުންސިލްތަކުގެ ހުވާކުރުން 17ގަ ހަމަޖެހިފަ ވާތީ، އެ ހުވާކުރުން ފަސްކޮށްދިނުމަށް އެދި ވަގުތީ އަމުރަކަށް ވެސް ޝުޢައިބު މުޙައްމަދު ދީދީގެ ފަރާތުން ވާނެ އެދިފަ. ޝުކުރިއްޔާ. މި ދައުވާ ލިބޭ ފަރާތަށް ފުރުސަތު އަރުވަން، އިލެކްޝަން ކޮމިޝަން. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރު. އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން މި ވާހަކަ ދައްކަނީ ނޫރުއްސަލާމް، އިލެކްޝަންސް ކޮމިޝަންގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. އިއްޒަތްތެރި ފަނޑިޔާރުން ކަނޑައަޅުއްވާފަ ވަގުތުތަކާ އެއްގޮތަށް ދިއުމުގަ އިލެކްޝަންސް ކޮމިޝަނަށް ހަމަޖައްސަން ޖެހޭ ބައެއް އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ދަތިތަކެއް މިވަގުތު ހުރީތީ. އެކަމަށްޓަކާ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު މާފަށް އެދެން. މި އިލެކްޝަންސް ކޮމިޝަނުން މި ފާހަގަކޮށްލަނީ ޖަވާބުގަ މައިގަނޑު ގޮތެއްގަ މި ޝަކުވާގެ ތެރޭގަ ތަފާތު އެކި ވާހަކަ ދައްކަވާފައި އިންއިރުގަ ދެ ވާހަކައެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. އެއްކަމަކަށް ފާހަގަކުރެވެނީ މި ޖިސްމާނީ ގޮތުން ކުޅެދިގެންވާ މީހެއް ނުކުޅެދިގެންވާ މީހެއް ގޮތަށް ހަދާ އެމީހާޔަށް މި ވޯޓު ދިނުމުގަ ހިނގާދިޔަ ކަންތައްތަކެއް ބަޔާންކުރައްވަނީ. އަނެއްކަމަކަށް ފާހަގަކުރެވެނީ ބައެއް ވޯޓު ފޮށިތަކާ ގުޅިގެން ކުރައްވާ ޝަކުވާއެއް ގޮތުގަ ބާތިލް ވޯޓު ސައްހަ ވޯޓު ގޮތުގަ، ސައްހަ ވޯޓު ބާތިލް ވޯޓު ގޮތުގަ ގުނުން ކަމަށް. މި ޖަވާބެއް ދިނުމަށް ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގަ އެދިވަޑައިގެންފައިވާ ގޮތަށް ބަލާއިރުގަ ވެސް މި މައްސަލަ ހުށަހެޅި ފަރާތުގެ މަޤްޞަދު ފާޑަކަށް އެބަ ހާމަވެގެންދޭ. މި އިންތިހާބު ބާތިލް ކޮށްދެއްވުން ނުވަތަ މި ވެނި ކަހަލަ ކަންތައްތަކެއްގެ އިޙްތިމާލު އޮތީތީ އަލުން ގުނައިދިނުމަށް. މާނައަކީ މި އިންތިހާބެއްގެ ނަތީޖާ ނުކުތް ގޮތަކާ ގުޅިގެން އެ އިންތިހާބުގެ ނަތީޖާ އެހެން ގޮތަކަށް ބަދަލު ވެދާނެ ކަމުގެ އުއްމީދުގަ ކޮންމެވެސް ކަހަލަ ކަމެއް ކޮށްލުން. ދެން އެއީ ރަނގަޅު ނިޔަތެއްގަ ކުރި ކަމެއް ކަމަށް ވިޔަސް ވެސް، އެއީކީ ގާނޫނީ ހަމަތަކުގެ މަތިން ގަބޫލު ކުރެވިގެން ވާނެ ކަމެއް ކަމަކަށް ނުދެކެން. ދެން އަނެއް ކަމަކަށް އެދިވަޑައިގަންނަވަނީ މިހާރު ކޯޓުން އަމުރު ކޮށްދެއްވުމަށް ނުވަތަ ކޯޓުން ހުކުމެއް ކޮށްދެއްވުމަށް އިންތިހާބު އަލުން ގުނައިދިނުމަށް. ދެން އެފަދަ ސަބަބުތަކެއް ދައްކަން މި ޖެހެނީ. އެގޮތުން އަޅުން ކުރިން މި ފާހަގަކުރިހެން ދެ ވާހަކައެއް ފާހަގަކުރައްވާއިރު މި ދެ ކަންތަކަކީ ވެސް ވޯޓުލާ މަރުކަޒު ތެރޭގަ ހިނގާފަ އޮތް ދެ ކަންތައް. ދެން އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ މި ގެންނަނީ މި އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުގެ 56 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ނޫނާ ފުރަތަމަ. އެއީ، ދެން މައިގަނޑު ގޮތެއްގަ މި މާއްދާއަށް ހަވާލާ ދެއްވާ މި ބާތިލް ވޯޓު ސައްހަ ވޯޓުގެ ވާހަކަ ދައްކަވާފަ އޮތީ ށަވިޔަނި ނޫނު 56 ވަނަ މާއްދާ އެކީ އޮތްގޮތަށް ބަލާއިރުގަ މި ބާތިލް ވޯޓު ސައްހަ ވޯޓު ކަނޑައެޅުމާ ގުޅޭ ގޮތުން ޝަކުވާއެއް އޮވެއްޖިއްޔާ އެ ޝަކުވާ އޮންނާނީ މި ވޯޓުލާ މަރުކަޒުގަ ހުރި އެންމެ އިސްވެރިޔާއަށް ހުށަހެޅިފަ. އަދި އެގޮތަށް އެ ޝަކުވާ ހުށަހެޅުނު ކަމާ އެ ޝަކުވާ އެގޮތަށް މި ހުށަހެޅި އެއާމެދު ގޮތެއް ނިމުނު ކަން، ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ ބަޔާން ކުރެވިފަ އޮންނަން ވާނެ. މި އަދި އެ ރިޕޯޓުގަ އެކަން ބަޔާން ކުރެވިފަ ނެތިޔާ ރިޕޯޓް ސައްހައެއް ނުވާނެ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މައްސަލަ ހުށަހެޅި ފަރާތުން އެއްވެސް ހިސާބެއްގަ ފާހަގައެއް ނުކުރައްވާ، ކަން ހިނގާދިޔަ ގޮތުގެ އެ ރިޕޯޓުގަ މި އެފަރާތުން ނުވަތަ އެފަރާތުގެ މަންދޫބުން ވަކި ކަމެއް ހިމަނަން މަސައްކަތް ކުރީމަ ހިމެނުމުގެ ފުރުސަތު ނުލިބިގެން ދިޔައީ މިދެންނެވި އެކަހަލަ ޝަކުވާއެއް ނެތް އެއްވެސް ހިސާބެއްގަ ކޮށްފައެއް. އެހެންވީމަ މި އަދި މިއަދާ ހަމަޔަށް ވެސް އަދި އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމުގަ މިހާރު ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓު މި ހުށަހެޅިފަ ވާތީ އެ ފަރާތަށް ވެސް އެ ރިޕޯޓްތައް ރައްދު ކުރެވިފަ އޮންނާނެ. މި އެއާ ގުޅިގެން ފަހަރުގަ ދެން އަދި އިތުރު ވަގުތު ބަލާލަން ބޭނުންވެސް. އެހެންނަމަވެސް އެ ރިޕޯޓްތަކާ ގުޅިގެން އެ ފަރާތުން ސުވާލެއް ވެސް ނުއެއް އުފައްދާ. ދެން މީގެ އަސާސީ ހެއްކަކީ މި ރިޕޯޓް. މިއާ އެކުގަ މި އަޅުން ދެން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް މި ގެންނަނީ އިންތިހާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގެ 46 ވަނަ މާއްދާ. 46 ވަނަ މާއްދާގަ މި އޮންނަނީ އިންތިހާބުގަ ވޯޓްލާ، މި 46 ވަނަ މާއްދާގަ ކަނޑައެޅިފައި އިޖުރާއަތަށް ބެލީމަސް އެނގޭނެ. މި އެނގިގެންދާ ހަގީގަތަކީ ވޯޓްލާ މަރުކަޒު ތެރޭގަ ހިނގާ ކަންކަމާ ގުޅިގެން މި ޝަކުވާ އިން އޮވެއްޖިއްޔާ އެ ޝަކުވާ ހުށަހެޅެން ޖެހޭނީ އެ ވަގުތު އެ މަރުކަޒުގަ ހުރި އިސްވެރިޔާއަށްކަން. ދެން އިސްވެރިޔާ އަމަލުކުރާ ގޮތަކާމެދު ހިތްހަމަނުޖެހިއްޖެނަމަ އަމަލުކުރަން ޖެހޭ ގޮތްތަކެއް ކަނޑައެޅިފައި ހުރޭ. އަޅުގަނޑުމެން މި ނުކުތާ ސަމާލުކަމަށް މި ގެންނަނީ އެކަން އެގޮތުގެ މަތިން މި ޕްރޮސީޖާ މިގޮތަށް ފުރިހަމަކޮށްފާ ނެތިގެން އެކަން އެއީ ދެން އަލުން ނުކުރެވޭނެ ކަމެއް ކަމަށް އެގޮތަށް ފާހަގަކުރުމަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން މި ނުކުތާ މި ފާހަގަކުރަނީ އެފަރާތުން ކޯޓު މަރުހަލާއަށް އައިސް ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ ހާމަކުރާ ބައެއް ކަންކަން އެއީ ހިނގި ކަމެއްތޯ ނުވަތަ ނުހިނގާ ކަމެއްތޯ ބެލުމުގެ ބޭނުމަށް އެކަން އޮންނަން ވާނީ މިދަންނަވާ ރިޕޯޓުގަ ފާހަގަ ކުރެވިފައޭ. އެ ރިޕޯޓުގަ އެކަން ފާހަގަކުރަން އުޅެ ނުކުރެވުނު ކަމަށް ވާނަމަ، އެފަދަ ޝަކުވާއެއް ހުށައެޅިފަ އޮވެގެން ނޫން ގޮތަކަށް ދެން މި މަރުހަލާގަ އެދުވަހުގަ ހިނގާދިޔަ ކަމެކޭ ވިދާޅުވެ ފާހަގަކުރައްވާ ކަންކަން އެއީ ހިނގާފަ އޮތް ކަމެއްކަމަށް ބަލަން ވާނީ ވަރަށް އާދަޔާ ޚިލާފު ބޮޑެތި ހެކިތަކެއް ހުށައެޅިފަ ހުރެގެންނޭ. އަދި މި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓާ މެދުވެސް އެކަށީގެންވާ ސުވާލުތަކެއް އުފެއްދިފަ ހުރެގެންނޭ. އެއީ ދިވެހިރާއްޖޭގަ ނޫން އަދި ކޮންމެ ތަނެއްގަވެސް ހިނގާ އިންތިހާބުތަކަކީ އެއީ ވަރަށް އަވަސް މިނެއްގަ ހިނގާ ގޮތަށް ނިޒާމު ކަނޑައެޅިފަ އޮންނަ ކަމެއް. އިންތިހާބެއްގެ ތެދުވެރިކަމާ، އިންތިހާބެއްގެ އިތުބާރު ނެގެހެއްޓެނީ އެ އިންތިހާބުގަ ވޯޓު ލުމާ އެކު އެކަށީގެންވާ ދިގު މުއްދަތެއް ނުހިނގާ، ވޯޓުގެ ނަތީޖާވެސް އިއުލާނު ކުރެވި، އަދި މި ދޭތެރޭ ދިމާވާ މައްސަލަތަކާ މެދު ވަގުތުން ހައްލު ދެވި، އަދި އެ ދެވޭ ހައްލަކީ ދެފަރާތަށް ކޮންމެހެން ރުހޭ ހައްލެއްކަމުގަ ނުވިނަމަވެސް، މި އެ އުފެދުނު ސުވާލާ ގުޅިގެން ކޮންމެވެސް ގޮތަކަށް އެކަން ކަނޑައެޅި، ގޮތެއް ކަނޑައެޅި. އެކަން ވަރަށް އަވަސް ސިފައެއްގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ވެސް ހަމަ މި މައްސަލަ ހިންގެވުމުގަ ވެސް މި އެގޮތަށް ވަރަށް ބޮޑަށް އެބަ ރިއާޔަތް ކުރައްވާ. މި އިންތިހާބީ މައްސަލައަކަށް ވާތީ އަވަސް މިނެއްގަ އެ މައްސަލަ ނިމެން ޖެހޭކަން. އޭގަ ގާނޫނުގަ އެގޮތަށް އެ އޮތީ ވެސް އިންތިހާބީ ކަމެއް ވީމަ އެއީ އަވަހަށް އިންތިހާބާ ގުޅޭ ޝަކުވާއެއް ވެއްޖެ، އިންތިހާބަކާ ގުޅިގެން މީހަކު އުފައްދާ ސުވާލެއް ވެއްޖެ، އެ ސުވާލާ މެދު ގޮތެއް ކަނޑައެޅެން ޖެހޭ އަވަހަށް. މުޅި އިންތިހާބުތަކާ ބެހޭ ގާނޫނާ އިންތިހާބުތަކާ ބެހޭ އެންމެހާ ގަވާއިދުތަކެއް ބައްޓަން ކުރެވިފަ މިއޮތީ އެ ނިޒާމުގެ ތެރެއަށް. އެހެންވީމަ، މީގަ އެންމެ މުހިންމު ހެއްކަކަށް، އަސާސީ ހެއްކެއް ގޮތުގަ މި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓު ބަލާގެން، އެ ރިޕޯޓާ މެދު މި ސުވާލު އެބަ އުފައްދާތޯ، އެ ރިޕޯޓުގަ އެބަ އޮތްތޯ މި މައްސަލަ ހުށަހަޅުއްވާ ފަރާތުން އެ ފާހަގަކުރައްވާ ކަންކަން މިގޮތުގެ މަތިން ކަމަށް ގަބޫލު ކުރެވެނީ މިކަން ހިނގަންވާނެ. އަދި ހާއްސަކޮށް ބާތިލް ވޯޓު ސައްހަ ވޯޓާ ގުޅިގެން އެ އުފައްދަވާ ކަންތައްތަކާ ގުޅިގެން ބަލާ އިރުގަ އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުގެ 56 ވަނަ މާއްދާޔާ އަދި 58 ވަނަ މާއްދާ އެއްކޮށް ކިޔާ އިރުގަ އެ ޝަކުވާ އޮންނަން ޖެހޭނީ މި ހުށައެޅި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުން ފެންނަން. ދެން ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓާ ގުޅިގެން އެފަރާތުން އުފައްދާ އެއްވެސް ސުވާލެއް އޮވެއްޖެ ކަމަށް ވާނަމަ، އެ ސުވާލެއް ނަފީކޮށްދިނުން އެ އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތް ކުރާނެ ކަމެއް ކަމުގެ ވާހަކަ ދަންނަވަން. މި ހިނގާދިޔަ ކަންކަން މި ގޮތުގެ މަތިން ހިނގިނަމަ، މި އެ ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ އެކަން ފާހަގަވެފަ އޮންނާނެ. އަދި އެއީ އަސްލެއް ނެތް ކަމެއް ކަމުގަ ވިޔަސް އެކަމާ މެދު އެޅި ފިޔަވަޅެއް. ދެން އޭގެ ފަހަން އަދި އަޅުގަނޑުމެންނަށް ބަހުސްކުރުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ ހަމަ ހަގީގަތުގަވެސް އެކަން ހިނގިތޯ، ހިނގާދިޔައީ ކިހިނެއްތޯ، އެ ވިދާޅުވާ ގޮތަށް މި ހެކި ގަރީނާ އެބަ ހުރިތޯ، އަލުން ގުނަން ޖެހޭ ސަބަބެއް އޮތްވަރަށް އެބަ ހެކި ގަރީނާ އެބަ ހުރިތޯ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ މި މައްސަލާގަ މި އަޅުގަނޑު އިލެކްޝަންސް ކޮމިޝަނުން މައުލޫމާތު ސާފު ކުރިއިރު އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ މި ކުރިމަތި އިންތިހާބުގަ ވާދަކުރެއްވި ބޭފުޅުންގެ ތެރެއިން ވެސް މި މައްސަލަ މިހާރު ހުށަހަޅުއްވާފަ މި ފަރާތް ވަރަށް އިޙްތިރާމާއެކީ އަޅުގަނޑު ދަންނަވާލަނީ ފަރާތަކީ ޝަކުވާ ހުށަހެޅުއްވުމުގަ ވަރަށް ނަމޫނާ ފަރާތެއްކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން މައުލޫމާތު ދެއްވި. އެއީ ހަމަ ގާތްގަނޑަކަށް އިންތިހާބު ދެން ހަމަ ކޮންމެ ދުވަހެއް ކަހަލަ ގޮތަކަށް ކޮންމެވެސް ޝަކުވާއެއް ހުށަހަޅުއްވާ. އެކަމަކު މި ހުށަހަޅުއްވާ ގިނަ ޝަކުވާތަކުގެ ތެރޭގަ އެބަހުރޭ މި މިސާލަކަށް ވޯޓު ގުނުމަށްފަހު އަންނަ ޝަކުވާތަކުގެ ތެރޭގަ ވޯޓު އަލުން ގުނައިދިނުމަށް. ވޯޓު އަލުން ގުނައިދިނުމަށް އެދި ހުށަހަޅާ ޝަކުވާއަކީ އުސޫލެއްގެ ގޮތުން ޝަކުވާއެއް ވެސް ނޫން. އެއީ އެދުމެއް. ދެން އެ ބިނާވާން ޖެހޭނީ ކޮންމެވެސް ޝަކުވާއަކަށް ނުވަތަ ކޮންމެވެސް ސަބަބެއްގެ މައްޗަށް ކަމަށް ގަބޫލު ކުރަނީ. ދެން މައިގަނޑު ގޮތެއްގަ މި އިންތިހާބާ ގުޅިގެން ވަރަށް ގިނަ ޝަކުވާތައް އޭގެ ދެން އެކަހަލަ ސަބަބެއް ދެން ފަހުން މި ދައްކަވަނީ. ދެން އަނެއް ވޯޓު ހަމަ އަލުން ގުނާލުން މި އިންތިހާބުގެ ނަތީޖާ ދާ ގޮތަކުން ޔަގީން ކޮށްލުމަށްޓަކާ އަލުން ގުނާލުން. އެއީކީއެއް މި އެއްވެސް ސަބަބެއް ނެތި އަދި ހާއްސަކޮށް ވަރަށް މުހިންމު މި ހަމަ ނަތީޖާޔާ ގުޅިގެން ބަލަންޖެހޭ ވަރަށް މުހިންމު ކަމެއް އޮވެއްޖެ ހާލަތެއްގަ ނޫނީ. އެ ކަމަކީ ވަރަށް ފަސޭހައިން ކުރެވޭ ގޮތެއް ކަމަށް އޮންނަ ކަމަށް ވާނަމަ، މި ކޮންމެ ކެންޑިޑޭޓަކު ވެސް އެކަމަށް އެދިވަޑަންނަވާނެ. އަދި އޭގެ ނަތީޖާ އެއަށްވުރެ މައްޗަށް ވެސް ދާނެ. މޮޅުވާ ކެންޑިޑޭޓުން އެބޭފުޅުންގެ ނަންބަރު އިތުރަށް މަތިވޭތޯ ބަލަން ވެސް ހަމަ އެގޮތަށް އެދިވަޑައިގަންނަވާނެ. ދެން އެއީކީ އެއްވެސް ކަހަލަ މިނެއް ނެތް ކަމެއްގެ ގޮތުގަ އިލެކްޝަންސް ކޮމިޝަނުން އަބަދު އެކަމާ އުޅެންޖެހޭ ކަހަލަ ގޮތަކަށް އެކަން ނިމިގެން ގެންދާނެ. ދެން މި މައްސަލާގަ އެބައޮތް ހުށަހެޅުއްވި ޝަކުވާޔާ ގުޅިގެން ވަކި ނޫން. އެހެންނަމަވެސް އިލެކްޝަންސް ކޮމިޝަނަށް ވެސް މި ފެނިވަޑައިގެން އެއްފުށީގެ އަލުން ގުނާފަ އެ ކަމާ ބެހޭ އިޖުރާއަތާ އެއްގޮތަށް ބެލިއިރުގަ މައްސަލަ ހުށަހެޅުއްވި ފަރާތް މިހާރު ފާހަގަކުރައްވާ އޮތީ އެއް ވޯޓުގެ ތަފާތުން އޮތް ނަތީޖާއެއްކަމަށް އޮތީ. ދެން އޭގަ އަނެއްކާ އިތުރަށް އެ ހުޅުވައިގެން ގުނުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އަނެއްކާވެސް މި ވާދަވެރި ކެންޑިޑޭޓަށް އިތުރު ވޯޓެއް ލިބުން. ދެ ވޯޓުގެ ފަރަގު އައުން. ދެން އެހެންވެ އަނެއްކާވެސް އެފަރާތުން އެދިވަޑައިގަންނަވާ ގޮތަކަށެއް އަދި ހާއްސަކޮށް އެފަދަ ސަބަބެއް ދެއްކެވުމަކާ ނުލާ އެގޮތަށް އެދިވަޑައިގަތީމަކާ މި އަލުން އިތުރަށް ވޯޓް ފޮށިތައް ގުނަން ޖެހޭނެ ކަމަކަށް ނުފެނޭ. އެހެންވީމަ އިލެކްޝަންސް ކޮމިޝަނުން އެދޭ ގޮތަކީ މި މައްސަލަ ހުށަހަޅުއްވާ ފަރާތުން އެދިވަޑައިގެންފައިވާ ގޮތަށް މީގަ ވޯޓުގެ އެއްވެސް ފޮށްޓަކަށް ލާ ވޯޓު ބާތިލް ކުރާނެ ތަނެއްވެސް އަލުން އިންތިހާބް ބާއްވާ އަމުރު ކުރާނެ ތަނެއްވެސް ނެތްކަމަށް އަދި އަލުން ގުނާދިނުމަށް އެދި ހުށަހަޅުއްވާފައިވާތީ އަލުން ގުނާދިނުމަށް އަމުރު ކުރާނެ ތަނެއްވެސް ނެތްކަމަށް ކަނޑައަޅުއްވައިދެއްވުން. އަދި އުސްތާޒް އިސްމާޢީލް ޙަބީބް ޢަބްދުއްރަޙީމް ބައެއް ވާހަކަފުޅު ފާހަގަކުރައްވާނެ. އާދެ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވީ، ޝުޢައިބް މުޙައްމަދު ދީދީގެ ވަކީލް އަލްއުސްތާޛް އަޙްމަދު ސުލައިމާނުގެ ވާހަކަފުޅުގަ ވިދާޅުވެފައި އެބަވޭ، ކޮމްޕްލެއިންސް ބިއުރޯއިން އެބަ ވިދާޅުވޭ، ޞައްޙަ ވޯޓު ބާތިލް ވޯޓު ގޮތުގަ، ބާތިލް ވޯޓު ޞައްޙަ ވޯޓު ގޮތުގަ ގުނާފަ ހުރި ވާހަކަ. އެއީ އަޅުގަނޑަށް ހީވަނީ މުޅިން އެގޮތަށް އެއްބަސްވެފައިވާ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ މުޅިން ރަނގަޅު ވާހަކަފުޅެއް ނޫންހެން. ކޮމްޕްލެއިންސް ބިއުރޯއިން ދިން ޖަވާބުގަވެސް އޮންނަނީ، ޞައްޙަ ވޯޓެއް ބާތިލް ވޯޓު ގޮތުގަ ގުނާފަ ވާތީ، އެކަމުގެ ޝަކުވާޔާ ގުޅިގެން ބާތިލް ވޯޓުތައް ގުނުމުގެ ވާހަކަ. އެހެންވީމަ، ޝުޢައިބް އެދިވަޑައިގެންނެވި ގޮތުގެ މަތިން އެކަން އިލެކްޝަން ކޮމިޝަނުން ކޮށްދިނީމަ، ނަތީޖާ ދިޔަގޮތް ވަކީލް އުސްތާޛް ނޫރުއްސަލާމް އެ ވިދާޅުވީ. އިނގޭތޯ، އެތަންކޮޅު ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން. ޝުކުރިއްޔާ. އާދެ، އެހެން އަޅުން އިތުރު ވާހަކަ އޮތިއްޔާ ފުރުސަތު އަރުވާނަން ދައުވާ ކުރެއްވި ފަރާތަށް. ފަހު ފުރުސަތެއް ގޮތުގަ އިނގޭތޯ. މި ދައުވާ ކުރެއްވި ފަރާތުން ކުރިއަށް ގެންދަވާ އިނގޭތޯ. މިއުޓް ކުރެވިފަ ހުރީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޝަރުޢީ މައްސަލައެއް ބިނާވާނީ ނުވަތަ ޝަކުވާއެއް ހުށަހެޅީމަ، ޝަކުވާއެއް އިލެކްޝަންސް ކޮމިޝަނުން ބައްލަވަން ވާނީ މީހާގެ ނަމޫނާ ކަމަށް ބައްލަވާފަ ނުވަތަ މީހާ ނަމޫނާއެއް ނުވަތަ ބައްލަވާފައެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ފަނޑިޔާރު، މީ އިންތިހާބުގަ ވާދަކުރި ކެންޑިޑޭޓް. އަޅުގަނޑު ހަމަ މި އިޚްލާޞްތެރިކަމާއެކު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ދައުވާ ކުރާ ކަމުގަ މި ހުށަހަޅާ ހުށަހެޅުންތަކުގަ ހެއްކާ ޤަރީނާ ވާނީ ހުށަހަޅާފަ. އެ ފަރާތްތަކުގެ ބަޔާންތަކާއެކީ ވާނީ ދަންނަވާފަ. ދެންމެ އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބް ރައީސް އިސްމާޢީލް ޙަބީބް ފާހަގަކުރެއްވި ނުކްތާގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އެ ބިއުރޯއިން އަޅުގަނޑަށް ދެއްވާފައިވާ ޖަވާބު ވާނެ ކޯޓަށް އަރުވާފަ. އެ ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ މިކަމުގެ ކިތާބީ ހެކި އޮވެމެ، ދައުވާ ރައްދުވާ ފަރާތުން ހެއްކެއް ނެތޭ ވިދާޅުވާތީ އަޅުގަނޑު ހަމަ ހައިރާންވަނީ އިއްޒަތްތެރި ފަނޑިޔާރު. މީ ޝަރުޢީ މައްސަލައެއް. އިޚްލާޞްތެރިކަމާއެކު، ޒިންމާދާރުކަމާއެކުގަ އަޅުމެންގެ ވަކީލުންގެ މަސައްކަތްޕުޅުތައް މި ބިނާވެގެން މިދާނީ. ހަގީގަތުގަ މި ފާހަގަކުރެވޭ ނުކްތާތަކުގެ މައްޗަށް މައްސަލައެއް ބިނާވެގެން ދާނީ. އިލެކްޝަންއެއްގަ އެ ވިދާޅުވާ ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓަކީ އެއީ ވޯޓު ފޮށީގެ އެ ސަރަހައްދު ބަލަހައްޓަން ހުންނަ ވެރިޔާގެ މަސައްކަތެއް، އެ ވެރިޔާ ސޮއިކުރާ އެއްޗެއް. އެ ސައްހަ ނޫން ކަމަށް މައްސަލަތަކެއް އުޅޭ ކަމަށް އެތާގަ ތިބި ފަރާތްތަކުގެ ބަޔާން ވެސް މިހާރު ވާނެ ހުށަހަޅާފަ. މިއަށްވުރެ ބޮޑު ޤަރީނާއެއް ކޮބައިތޯ؟ އަނެއް ކަމަކީ، ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން އިއުތިރާފް ވެފައިވާ ކިތާބީ ހެއްކެއް ގޮތުން ފާހަގަކުރެވޭ އިޢުތިރާފީ ޖަވާބެއް. މިއަށްވުރެ ބޮޑު ހެއްކެއް އިއްޒަތްތެރި ފަނޑިޔާރު ކޮބައިތޯ މި ކަމެއްގަ ހުށަހެޅޭނެ؟ ކަނޑައެޅިގެން ބާތިލް ވޯޓު ޞައްޙަ ވޯޓުގެ ގޮތުގަ، ޞައްޙަ ވޯޓު ބާތިލް ވޯޓުގެ ގޮތުގަ ގުނާފާ ވަނިކޮށް، ހަމައެކަނި ބާތިލް ވޯޓު ގޮތުގަ ގުނާފާވާ ވޯޓު އަލުން ގުނުމަކުން ކިހިނެއްތޯ އިންސާފެއް ހޯދާނީ؟ ސަލާމަތް ބުއްދި ހުރި ފަރާތެއް ކިހިނެއްތޯ މިކަން ޤަބޫލު ކުރާނީ؟ މީ މި ދަންނަވާ ވާހަކަޔަކީ ދަޢުވާ ކުރާ ފަރާތުން މި ހުށަހަޅާ ހުށަހެޅުންތަކަކީ. ދަޢުވާގަ ވަނީ ދެގޮތަށްވެސް ޤާނޫނު އެޕްލައި ވެގެން އެ ދެގޮތަށްވެސް ޙުކުމް ކުރުމުގެ ފުރުޞަތު އޮތީތީ. ބެއްލެވީމަ ޤާނޫނުތަކުންނާ ހުށަހަޅާފައިވާ ނުކުތާތަކުން މިކަން ވަރަށް ރަނގަޅަށް ފެނިވަޑައިގަންނަވާ. އިއްޒަތްތެރި ފަނޑިޔާރު، ބައިނަލްއަޤްވާމީ އިދާރާތަކުން ވެސް، ބައިނަލްއަޤްވާމީ ޖަމާޢަތްތަކުން ވެސް މިކަމުގަ މި މައްސަލަތައް ބައްލަވާ ގޮތަކީ މީ. އަދި ޙުކުމްތައް ކުރައްވާ ގޮތަކީ މީ. ވަރަށް ފަހުން، ދާދި ފަހުން އަޅުގަނޑު ދިޔައިން ކޮމަންވެލްތް ކޮންފަރެންސަކަށް އިލެކްޓޯރަލްގެ. އެތާގަ މަޝްވަރާ ކުރެވުނު ހަގީގަތުގަ މައްސަލައިން އިލެކްޝަންސްގަ ދިމާވާނެ ޕޮއިންޓްތައް ނަގާ ވާހަކަ ދެއްކިއިރުގަ ދެއްކުނީ މިކަމުގެ ވާހަކަތަކެއް. މަޝްވަރާ ކުރެވުނީ މިކަމަށް. އެހެންވީމަ، މީ ސަބަބެއް ނޫން ކަމަށް މޭރުން ވާ ގޮތަށް، ޖަޒްބާތީ ވާހަކަތަކެއް ގޮތަށް ދަޢުވާ ރައްދުވާ ފަރާތުން ވިދާޅުވާތީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވަން. މި ހުށަހަޅަނީ ކިތާބީ ހެކި. މި ހުށަހަޅަނީ ކަން ހިނގާދިޔަ ގޮތް. އޮއްވާ، އެ ވިދާޅުވާ ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓަކަށް ބިނާކޮށްފަ ނޫނީ މައްސަލަ ކުރިއަށް ނުގެންދަވަން ނުވަތަ އެ މޭރުން ވާ ގޮތަކަށް ވިދާޅުވީމަ، މީ ހަގީގަތުގަ ދަޢުވާ ކުރާ ފަރާތުން ކަންބޮޑުވާ ކަމެއް. ސަބަބަކީ މީ ހަގީގަތުގަ މީ އިންތިޚާބެއްގެ ކެންޑިޑޭޓެއްގެ ޙައްޤު މި ގެއްލިގެންދަނީ. ދަންނަވަންތޯ؟ އިލެކްޝަންސް ކޮމިޝަންގެ ވާޖިބަކީ ޒިންމާޔަކީ އިންސާފުވެރިކަމާއެކު އިންތިޚާބެއް ނިންމާލުން. އަދި އިންސާފުން ބޭރުން ކަމެއް ކުރެވިފައިވާ ކަމަށް ޝައްކުވާ ހާލަތުގަ ވެސް އެކަން ބައްލަވާ އިންސާފުގެ މަގަށް ގެނައުން. ވަކި ކެންޑިޑޭޓަކަށް ނުވަތަ ވަކި ފަރާތަކަށް ބުރަވެ، ނުވަތަ އެގޮތުގެ މަތިން ވިސްނުން ބަހައްޓަވައިގެން ކަން ހިނގުމެއް ނޫން. މީ އަޅުގަނޑު ހަމަ މިކަމުގަ ދަންނަވާލަން ބޭނުން މުހިންމު ނުކުތާއެއް. އެ ވިދާޅުވާ އަވަސް މިނުގަ ކަންކަން ކުރުމަށް އިލެކްޝަންސްގެ މައްޗަށް ޤާނޫނުތައް އައިއްސަ އޮތް އިރު، މި ދަޢުވާކުރި ފަރާތުން ހުށަހަޅާފައިވާ މައްސަލަތަކަށް ޖަވާބު އައިއްސަ އިއްޒަތްތެރި ފަނޑިޔާރު އެގޮތަކަށް ނޫން. ދަޢުވާ ކުރުމުގެ މާ ކުރިން އެދި ހުށަހަޅާފައިވާ ލިޔުންތައް ހޯދުމަށް އެދި ހުށަހަޅާފައިވާ ލިޔުންތަކުގެ ޖަވާބު ލިބުނީ އިއްޔެ. މީ ހަޤީޤަތަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އެ ވިދާޅުވާ އަވަސް މިނުގަ އަވަސް ސްޕީޑުގަ އެބޭފުޅުންގެ މަސައްކަތްތައް ގެންދެވިފަ ނުވާތީތޯ، ނުވަތަ އަޅުގަނޑު ސުވާލު އުފައްދަން ބޭނުންވަނީ މި މައްސަލައިން ހުރަސްއެޅުމުގެ ގޮތުންތޯ؟ މިހިރީ ކަންކަން ހުރިގޮތް. އެހެންވީމަ، ކިތާބީ ހެކިތައް ހުށަހެޅި، ކިތާބީ ހެކިތަކުގެ މައްޗަށް މައްސަލަ ގެންދިޔުމަށްޓަކާ ދަޢުވާ ކުރާ ފަރާތުން މިހާތަނަށް އީސީގެ އެއްވެސް ލިޔުމެއް ނުލިބި، އީސީގެ އެއްވެސް ލިޔުމެއް ނުލިބި، މިހާތަނަށް ހަމަ ދަޢުވާ ކުރި އިރުގަ ނުލިބި، މިކަން މިހިސާބަށް ގެންދިޔަ އިރުގަ އެ ވިދާޅުވާ އަވަސްމިން ކޮބައިތޯ؟ މައްސަލަ ގެންގޮސް ދެއްވުމަށް އެދި ހުށަހެޅިފައިވާ ކިތާބީ ހެކިތަކުގެ އަލީގަ އަދި ޤާނޫނުތަކުގެ ނަންބަރުތަކުން އެ ފެންނަ އެ ޤާނޫނުތަކަށް އޮތް ގޮތުގެ އަލީގަ މިކަން ބައްލަވާ ދެއްވުމުގެ އިންސާފެއް ހޯއްދަވާ ދެއްވުމަށް އެދި އަޅުގަނޑު މައްސަލަ ހުށަހެޅި މުދިދީ ފަރާތުން ދަންނަވަން. ޝުކުރިއްޔާ. މި ވަގުތީ އަމުރުގެ ވާހަކަ ވިދާޅުވި. ދެން އެ ކީކޭތޯ ވިދާޅުވަނީ އަމުރާ ދޭތެރޭ؟ ކޮން ކަމަކަށްތޯ އެދިވަޑައިގެންފަ ހުންނަނީ؟ އަދި މި ވަގުތީ އަމުރު ޝުޢައިބު ފަރާތުން އެދިފަ ވާނީ، ދިވެހިރާއްޖެ ހައިކޯޓުގެ ޤަޟިއްޔާ ނަންބަރު 2001 SH 03 ބައްލަވަމުން ގެންދަވާ އިންތިޚާބީ މައްސަލަ ބައްލަވާ ޙުކުމް ކުރަން ވަންދެން، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާއި އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު 2020ގަ ގާފްއަލިފް ކޮނޑޭ ކައުންސިލްގެ ރައީސް ޤާނޫނީ ހުވާކުރުން މަޑުޖައްސަން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ މިކަމާ ގުޅުންހުރި އެންމެހާ މުއައްސަސާތަކުގެ މައްޗަށް އަމުރުކޮށްދެއްވުން އެދި. ޝުކުރިއްޔާ. އާދެ. އިލެކްޝަން ކޮމިޝަނަށް ފުރުސަތު ވާނެ، ފަހު ފުރުސަތު އަދި މި އަމުރާ ދޭތެރޭ ވިދާޅުވާ އެއްޗެއް ވިދާޅުވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި އިލެކްޝަންސް ކޮމިޝަނުން ފަހު ފުރުސަތުގަ މަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު އަނގަބަހުން ފާހަގަކުރި ކަންކަމާ ޖަވާބު ފޯމުގަ ފާހަގަކޮށްފަ ހުރި ކަންކަމާ ރިއާޔަތްކޮށްދެއްވާ މައްސަލަ ނިންމަވައިދެއްވުން. ދެން ވަގުތީ އަމުރާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަނުން ދެކެނީ އެފަދަ ވަގުތީ އަމުރެއް ނެރެން ޖެހޭ ފަދަ ސަބަބެއް ނެތްކަމަށް، އަދި އެފަދަ ސަބަބެއް އޮތްކަމަށް، އަދި ހުށަހެޅިފައިވާ މައްސަލާގަ ވެސް އޭގަ އެ ފެށިފައިވާ ޝަކުވާތަކާ ގުޅިގެން އަޅުގަނޑުމެން މި ފާހަގަކުރި ކަންކަން އެގޮތުގެ މަތިން ހުރީމަ، އެ މައްސަލާގެ މައުޟޫޢަށް ވަކި ގޮތެއް ކަނޑައެޅުމުގެ ކުރިން ކޮންމެހެން ވަގުތީ އަމުރެއް ނެރެން ޖެހޭ ފަދަ ހާލަތެއް އޮތްކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ދެކެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން ބަލަނީ މި މައްސަލާގަ މި އެކަށީގެންވާ ވަރަށް ވާހަކަ ދެއްކެވިއްޖެ ކަމަށް އިނގޭތޯ. އިތުރަށް ދިރާސާ ކުރުމުގެ ތެރޭގަ މި މައްސަލާގަ ހިމެނޭ ފަރާތެއް ހާޒިރު ކުރަން ޖެހޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އިތުރު އަޑުއެހުމެއް ބާއްވާނަން. އަދި މި އަމުރާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފަނޑިޔާރުން ނިންމި ގޮތެއް ފަހުން ދަންނަވާނަން. މިއަދުގެ ޝަރީއަތު މަޖިލިސް ނިމުނީ.